สบายดีเด้อพ่อแม่พี่น้องชาวลาวหรือชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้อง มาคลิปที่สองอีกพ่อแม่พี่น้อง เสียงใสได้น้อยหนึ่ง มื้อเช้านี่คลิปทำอิดหั่นเนาะ เสียงยังจะแหบๆ ตื่นแต่เช้าๆเด้เนาะพ่อแม่พี่น้อง มาคราวนี้ก็เสียงใสกัน จะสู้ฟ้าวเบื่อหน่ายกันเด้อพ่อแม่พี่น้อง กดไลค์กดแชร์ให้กันแด่ อย่าถิ่มอย่าปะกันเด้อ มาเว้าเรื่องของพวกขี้คร้านเนาะ พวกตอแหล พวกเนรคุณคนเนาะ แม่นไผล่ะ ก็คืออีคางคกกับบักเป๋ ตายพ่อแม่พี่น้อง มึงถึงขั้นว่าลงทุนเลยติ ฮะ ลงทุนซื้อเป็ด ซื้อเป็ดเป็นๆนี่มาฆ่าสู่อ้ายสู่พี่สู่น้อง มึงสแต็กเนาะ มึงก็ต้องทำความดีไว้แม่นบ่ล่ะ ก็ต้องอ่อยมันไว้ว่าซั่นเอาไป อ่อยไอ้พวกขี้ อันน่ะ หยังก็ พวกขี้อันนั้น ขี้นรก ขี้หยังของมึงเนี่ย ที่ว่าเมื่อกี้มึงเคยดูถูกครอบครัวมึงหั่นล่ะนะ ตาย เป็ดอันน่ะ เป็ดอันนั้นที่ว่าเขาเจ้าฆ่าแล้ว เขาเจ้าเฮ็ดแล้วนะ บ่มีปัญญาซื้อติ ฮะ ต้องได้ซื้อเป็ดตัวเป็นๆ แล้วราคาถูกๆ เอาได้มาคั่วเอาโน่นนี่นั่นว่าซั่นซะ เพราะว่าอยากเอาใจอ้ายเด้ อยากเอาใจแม่ว่าซั่นซะไป เพื่อว่าย้อนหยังพ่อแม่พี่น้อง ย้านบักฮีกับกับไล่หนี ย้านบักฮีกับกับบ่ให้อยู่ ย้านบักฮีกับกับบ่ให้ย่างเข้ามาในเฮือน ย้านบักฮีกับกับนะ บ่สนมกบ่สนใจ บ่เอาใจใส่มันว่าซั่นซะ ว่าซั่น นะ เป็นจั่งใด หึ บ่ คือซื้อน้อยแท้ เว้าแล้วบอกว่าโอเคนี่ อิ่มๆเด้อ โน่นนี่นั่น ว่าซั่นเอาไป งานนี้มึงคือบ่ฮ้องคนของใจ มึงคือบ่ฮ้องน้องมึงมาล่ะ คันว่าอีลิ้นยาวก็คือกันได้บาดนี้ พ่อแม่พี่น้องเอ้ย เว้าลัดไว้ เว้าลัดไว้เนาะ นะ บอกว่าโอเคเนี่ย บ่อยากฆ่า บ่อยากเฮ็ดแล้วว่าซั่นเอาไป ขี้คร้านเฮ็ดว่าซั่น กับเป็ดกับไก่ โอ้ย จะมันเว้าลัดหน้าไว้เลย จะแม่นกูสมพื้น จะแม่นกูสมน้ำหน้าพวกมึงเด้ คันว่าเว้าหยังเฮ็ดหยังออกไปว่าซั่น โอ้ย เว้าใหญ่เวอร์วังอลังการว่าซั่นเอาไป อยากได้หน้าแฮม มักขี้โลก ขี้อำขี้อวดว่าซั่นเอาไป บัดมาเบิ่งของอีลิ้นยาวได้บาดนี้ ว้าย ป่นกินหลอกับลวกผัก มันก็อิ่ม มันก็แซ่บไปละ ตามภาษาแม่ลูกมัน บัดทีของอีขี้ทุกข์ได้บาดนี้ พ่อแม่พี่น้อง อีขี้ทุกข์ซากมีว่าซั่นเอาไป พยายามแบบที่ว่าเฮ็ดตัวเอง แบบที่ว่าโอเค เสียงเก่งเสียงดังว่าซั่นเอาไป ข่มขู่ผู้นั้นข่มขู่ผู้นี้ ฮ้องผู้นั้นโอเค มาออกกล้องออกคลิปนำ เป็นจั่งใดแล้วก็ เฮ้อ มึงก็บ่เห็นหมู่เห็นคู่มึงมาหานำหลายบาดนี้ เขาไปใสกันเบิด แต่กี้นะคือว่ามีหมู่มีคู่หลาย บัดมาคราวนี้นะ ซอกหาผู้ใดก็มาหาก็บ่มีบาดนี้ เอาของยังว่าเลยเนาะ พ่อแม่พี่น้อง เขี้ยวฟ้าวใส่เงินเด้ กินนี่แบบที่ว่าโอเค สั่ง กินลาสั่งว่าซั่นเอาไป นะ โดยเฉพาะแม่นบักห่าขี้คร้านว่าซั่นเอาไป บักห่าขี้คร้าน บักหน้าหมา บักหน้าส้นตีน บักปากเป็น บักปากสมักแจ๊ บักห่าทั้งสิ้น บักห่าทั้งปอดมึง ฮะ บักห่าลูกชิ้นมีหู บักห่าแมงดา บักแมงดาหยังพ่อแม่พี่น้อง แมงดาน้ำเบอร์หนึ่งผู้ใดพ่อแม่พี่น้องเอ้ย บัดเว้ายำคำใดออกมาว่าซั่น โอ้ย เว้าบ่เป็นตาสะแตก ฮะ บัดอีหมอนอยู่ต่อหน้ามึงกับอีคางคกอยู่ต่อหน้ามึง กูคือบ่เห็นหมาตัวใดโอเค สนทนาหยังกับมึงจักหน่อย ฮะ คือหมาหัวเน่าแท้ล่ะ เพราะว่าย้อนหยังคนคือกันกับมึงมันบ่เป็นก้าวนะ เพราะว่ามึงเป็นคนที่ว่าไม่เอาไหน เป็นจั่งใดล่ะ บักกี้กับหักหน้ามึงบอกเมื่อวานเมื่อก่อนนี่ ฮะ เป็นจั่งใดล่ะ มื้อนี้นะ โอเค บักแอน้อยเอื้อย อันนี้ก็อ้ายของอีคางคกก็หักหน้ามึงคือกัน ว้าย ปานนั้นโอเค ยัง เนาะ เนาะอ้ายเนาะ เนาะอ้ายเนาะ เป็นจั่งใด เว้าเรื่องประเภทโรคเก๊าบาดนี่ บ่ มียายอันหนึ่งย่างเข้ามาเนี่ย โอเค เขาเว้าอธิบายถูกต้องเบิดว่า โอเค โรคเก๊านี่จะต้องเป็นแบบใด แล้วเป็นจั่งใด ปากบ่ออกเลยติ เพราะว่าย้อนหยัง ฮะ เพราะว่ามึงเป็นตัวตึงแตกมึงไง มึงบอกว่า โอเค มึงเป็นโรคเก๊า เพราะว่า โอเค ได้ยินความจริงเนาะ นะ สัตว์ปีกเขาก็กินบ่ได้ เขาก็ต้องห่าง เครื่องกอกเครื่องดองโน่นนี่นั่น แม้กระทั่งปลาทู แม้กระทั่งผักโน่นนี่นั่น เขาก็ยังกินบ่ได้ เห็นบ่ นั่น แล้วเขาบอกว่า โอเค เขาเป็นโรคเก๊านะ แต่ว่าของมึงน่ะมันโรคเก๊าตอแหล มึงคนนั้นนะ คือแบบประเภทที่ว่า โอเค คือยังไงเสีย โอเค กูจะสร้างคอนเทนต์ กูจะเพื่อให้ตอแหล แม่นบ่ล่ะ นะ เอ้ย จะแม่นคักเนาะสู จะแม่นสมน้ำหน้าสมพื้น ต้องเอามกเอาใจนะ บักขี้กับกับ ต้องเอามกเอาใจอีห่าหมอน ต้องเอามกเอาใจบักแอ ว่าซั่นเอาไป บักน้อย เพื่อว่าย้อนหยังพ่อแม่พี่น้องเอ้ย ฮู้ทั้งฮู้เด้เนาะ บ่มีที่ซุกหัวนอนเด้ คันบ่เฮ็ดจั่งซี้ก็บ่ได้เด้ นะ ต้องได้จกนะ ต้องได้ฮ้องผู้นั้นผู้นี้มาเข้ากอกเข้ากล้องนำโน่นนี่นั่น เฮ็ดให้มันเป็นแบบที่ว่า กระเลิกได้ไหม เฮ็ดเป็นแบบที่ว่า โอเค กูฮักครอบครัวกูว่าซั่นซะ แต่ว่าหารู้ไหมเนาะ หนังหน้าคือกันกับมึงน่ะ วันใดที่ว่า โอเค มึงเบิดเงินไปปั๊บจั่งซี้นะ ครอบครัวมึงก็บ่ได้แยแสมึงคือเก่า เพราะว่าย้อนหยังมึงฮู้จักบ่นะ เพราะครอบครัวมึงเขาบ่ได้ให้ค่ามึง เขาสมน้ำหน้ามึงซะด้วยซ้ำที่ว่า โอเค มึงนี่นะ บ่มีที่ซุกหัวนอน มึงจำใส่กะลาหัวมึงไว้เด้อ ยินบ่ อีคางคกอีหน้าลายนะ อีเนรคุณคนนะ สิ่งที่ว่ามึงเฮ็ดออกมา โอ้ย ซุมื้อนี้นะ พี่น้องชาวลาวชาวไทยน่ะ โอ้ย จะแม่นสะใจ เพราะว่ามึงบ่มีที่อยู่ มึงบ่มีที่ซุกหัวนอนนะ ข้าวสารสิกรอกหม้อมึงก็ยังบ่มี ปานนั้นโอเคยังไปขาย ไปเอา อันเป็นหยังเกาะ ไปเฮ็ดเสริมซอกเสริมสวย อันข้าวที่ว่ามึง อันหยังเกาะ อันเงินที่ว่ามึงไปเฮ็ดเสริมสวยน่ะนะ มึงคือบ่ซื้อข้าวสารกรอกหม้อให้แม่มึงแด่ มึงคือบ่ซื้อปลาแดกแป้งนัวให้แม่มึงไว้หลายๆ แด่ ฮะ บ่ โอ้ย มักโอ้มักอวด ตาย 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 เฮ็ดผมมามื้อวานนี่น่ะ พ่อแม่พี่น้อง มันแผล็บคือเก่า เฮ้ย แล้วลิงอ่ะนะ เขาจะส่งมาถามเด้อป้าลุงเด้อนะ ลิงน่ะมันสแต็กทิพย์ ลิงอ่ะนะยังบ่ได้อาบน้ำจักได้แล้ว โอเค ก็แล้วแต่ แล้วแต่เวรแต่กรรมว่าซั่นเถาะไป มีลิงมาตัวเดียวก็คือแบบที่ว่าบ่ได้ใส่มก บ่ได้ใส่ใจ บ่ได้ตั้งใจที่ว่าสิเซิงมันออกมาให้มีอนาคต หรือว่าโอเค มีชีวิตสดใส ที่ว่า หรือว่าชีวิตดีขึ้น เหมือนเด็กน้อยทั่วไปธรรมดาเนาะ อันนี้ได้เซิงกันออกมาให้เดี๋ยวแล้ว โอเค เป็นว่าซั่น เซิงกันจั่งใดออกมาว่าซั่น โอเค ขนาดพ่อกับแม่ยังบ่ฮู้จักความ กินข้าวก็ยังบ่เป็นบาดนี้ อาบน้ำก็ยังบ่เป็น ขี้เยี่ยวก็ยังบ่เป็นละบาดนี้ เอ้า มื้อตะกี้นะคือกันบอกว่าเงี้ยว เงี้ยว เงี้ยว เงี้ยวสิ เงี้ยวก็เปิดฟาดโลดแล้ว เบอร์บ่อนเจนั่นแหละ บ่ได้สนมก บ่ได้สนใจ เป็นจั่งใดล่ะสภาพบาดนี้ บัดพ้อกันเขาว่ามา โอเค ดิ้นตายเขาว่าซั่นเถาะไป นี่แหละนะ เขาเรียกว่าคนบาป นี่แหละนะ เขาว่าคนจัญไรไฟไหม้นะ ขนาดแม่มึงแท้ๆ นะ แม่มึงยังหนีออกจากบ้านแต่เช้าๆ พุ้น ไปโบสถ์พุ้น ไปอาเมนพุ้น นะ แม้กระทั่งอีลิ้นยาวก็คือกัน อีลิ้นยาวมันก็ยังบ่ได้สนใจ บ่ได้แยเส มันก็อยู่เฮือนมันเซย เห็นบ่ สูก็ยังบ่สะกิดเลยบ่ ฮะ บ่ สูยังบ่รู้สึกโตสูเองอยู่ติว่า โอเค ครอบครัวมึงหั้นนะ เขาก็ยังแบบเบื่อแล้วก็เอือมละอากับพวกมึงสองโตส่ำใด ฮะ โอ้ กูเห็นสภาพ จะแม่นกูสมเพช คันว่าเว้าหยังออกมาก็บ่คือบ้านบ่คือเมือง อยากเฮ็ดคือบ้านคือเมือง ฮักบ่เป็นคือบ้านคือเมืองเขา คันว่าโอเค นั่งนำกัน โอเค แค่เพียงขาคืบ แหกปากด่ากันคือหมูคือหมานี่ เว้าดีๆ มันสิตายติสู บ่ ก็ของยังว่าแหละ มึงออกจากบักหีหมาเนาะ มันก็เลยว่าโอเค หีหมาก็เลยบ่ได้ โอเค บ่ได้ซอยอีหยังว่าซั่นออกไป ซั่วก็ซั่วท่อๆ กัน พอปานกันว่าซั่นออกไป คันคำเว้าของบักห่าเหีย บักห่าเป๋ก็คือกันนะ เว้าคำใดออกมาน่ะ เนาะ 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 มึงสนทนาคำอย่างอื่นบ่ได้ติ ฮะ มึงชวนคนอื่นคนคุยน่ะ มึงเว้าอย่างอื่นบ่ได้ติ ฮะ นี่บ่คนเรียนจบมาสูง นี่บ่โอเค การเข้าสังคม ฮะ ขนาดแค่นี้น่ะ อยู่ในครอบครัว ครอบครัวอีขี้ข้าแท้ๆ น่ะ มึงยังเข้าเขาบ่ได้อะ ขย้อนว่าโอเค สิไปเข้ากับคนอื่นเนาะ โอ้ย บักหน้าหี จะแม่นมึงเฮ็ดคักเฮ็ดแน่ สร้างภาพเอาไปโลดสูน่ะนะ กูอยากเบิ่งคือกันว่ามื้อใดที่ว่าโอเค สูบ่มีแท้ๆ มื้อใดที่ว่าโอเค สูตกต่ำคักๆ ชีวิตของสูนะ บ่มีหยัง บ่เหลือหยังในชีวิตนะ มื้อนั่นแหละ พวกกูสินั่งตบมือเพือบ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  เชียร์กันอย่างคักโลดเด้อ พ่อแม่พี่น้อง มาเบิ่งมาลุ้นนำกัน มาครอบครัวพวกนี้มันสิเป็นแบบใด โดยเฉพาะเป็นอีคางคกกับบักเป๋ ซุมื้อนี้ก็บ่เหลือไผละเด้ ผู้ใหญ่ใจดีเพิ่นก็ไปเบิดละเด้ เอฟซีเด้ไปใสเบิดละบาดนี้ เอฟซีก็ยังเหลือแต่บ่จักกี่โตได้บาดนี้ นะ ได้ยินข่าวว่าโดนเสกหัวออกจากบ้านอีลิ้นยาวเนี่ย ว้าย มันเป็นจังใดเนาะ บ่กล้าชี้แจงเลยติ หารู้ไหมเนาะ คนภายในครอบครัวเดียวกัน เสกหัวพวกมึงเนี่ยออกจากบ้านอีลิ้นยาว โอ้ย จะแม่นกูคัก จะแม่นกูสะใจซะ นะ เทื่อหน้านะมึงไปตื่มอีกเด้อ นะ ไปคราวหน้านี่กูบ่รับรองคือกันได้ว่ามึงสิพ้อหยังแด่บาดนี้ ว้าย ทำหน้าตาละลื่น ทำเหมือนว่าไม่มีอะไรเกิดขึ้น ที่ไหนได้ล่ะ โอ้ย เขาไล่หนีออกจากบ้าน จนไปพวกไปซุกหัวนอนอยู่ขี้พุ้น รีสอร์ทห้างๆ พุ้น บ่อนบ่ซ่า บ่อนผีท่องเที่ยวพุ้น จักหน่อยเนี่ย โอเค พวกสูก็บ่ได้อยู่ดอกรีสอร์ท ดีบ่ดี สูสิไปนอนพุ้น ป่าช้าทางสามแพร่งอีหลีล่ะนะ กูสิบอกมึงให้ โดยคือแบบที่ตะกี้พวกสูเฮ็ดใส่กับอันพี่น้องชาวลาวหรือชาวไทยนี่แหละ เป็นจังใดคำสาปแช่งของมึง ฮะ เป็นจังใดแล้ว โอเค การด่าของมึง ฮะ มันคือมาเข้ามาในชีวิตของพวกสูเบิดแท้ละบาดนี่ ก็บ่เหลือจักเล็กจักน้อยไว้เนาะ มันละก็แล่นเข้าตำมึงเอาเบิดเอาแท้เอาว่า ความอีผู้ฮ้ายกับความขี้เหร่ ความอันที่ว่าสะทุนหยังอยู่หั่นจนเบิด คันว่าเว้าหยังออกมาว่าสัตว์ มีแต่คำเหี้ยกับเหี้ย มีแต่สัตว์กับสัตว์ นั่นแหละเขาเรียกว่าครอบครัวสะทุน ดูช้างให้ดูหาง ดูนางให้ดูแม่ เห็นบ่ แม่มึงก็ซ้ำบ่ซ้ำใดล่ะ นางกลางเมือง ฮะ เป็น กล. เห็นบ่ เป็นจั่งใดคำดูถูกของมึงน่ะ ดูถูกผู้นั้นดูถูกผู้นี้หลาย บ่จะมาเบิ่งแม่ตัวเองกับน้องตัวเองว่าซั่นเด้ เป็น กล. บาดนี้ เป็น กล. จั่งใด กล. ก็เอาตัวบ่รอดบาดนี้ จั่งค่อยได้ค่อยมาเปิดช่อง มาเปิดยูทูบ มาขอทานทางออนไลน์นี่ไง เห็นบ่ล่ะ นะ เนาะ แม่นบ่ล่ะพ่อแม่พี่น้อง แล้วจั่งค่อยพ้อกันใหม่ ผิดพลาดประการใดขอโทษขออภัยนำหลายๆ พ่อแม่พี่น้อง แล้วไว้พ้อเจอกันเด้อพ่อแม่พี่น้อง นะจ๊ะ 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 แต่ว่าก็อย่าสู่ลืมเด้อ อย่าสู่ฟ้าวเบื่อหน่ายกันเด้อ กดไลค์กดแชร์ให้กันแหน่เด้อ โอเค บ๊ายบาย เว้าตามเนาะ อีแม่มักกะทันว่าซั่นเถาะไป จนน่าสิตกเทรนด์พ่อแม่พี่น้อง อิ๊ว